좌측 동굴의 455m 거리에 파이볼입니다. 연습 수행 한번 하시고 준비되면 샷하세요. 저 아까 피부는 수행할 차례입니다. 긴장 풀고 준비되면 샷하세요. 저 아까 피부는 수행할 차례입니다. 볼이 모래에 박혀있어 탈출이 힘든 상황으로 보여요. 일단 안전하게 뛰어가는 생각으로 샷하세요. Fairway. 저 아까 피부는 수행할 차례입니다. 포탑까지 140m입니다. Ready. Apron. 저 아까 피부는 퍼팅할 차례입니다. 홀컵 오른쪽으로 한 클럽 정도 받습니다. Ready. Continue.